이제 다 됐어 이제. 이 떡국은 양지가 제일 맛있는 것 같아. (30분만) 이렇게 물에다 담궈놔. 그래야 떡살이 부드러워. 이렇게. 마늘만 조금 넣고서 고기를 썰고, 이게 양지거든. 원래 원칙은 양지는 고기 덩어리째 삶아야 되는데, 쉽게 삶아주려고 썰어서 시간이 너무 오래 걸리니까. 빠르게. 마늘 이제 향이 죽으려고 그냥 물에다 넣고 삶아주는 것보다는 이게 낫겠지? 이제 빨간 젤리를 어디서 넣어야 될까 그러면? (1리터) 1리터. 이게 또 증발도 되고 하니까. 어이구야. 이렇게. 거품은 걷어줘야지. 이 고기는 거품이 어쩔 수가 없어. 불 주자. 마늘 넣어서 그렇구나. 불 줄이고 이제 계속 끓이는 거야? 그렇지. 이제 이제 30분 끓이나? 20분에서 30분은 끓여야겠지. 양지라서. 불고기 거리 같으면은 한 15분만 끓여도 되는데 이건 양지라서 불을 이제 좀 약하게 놓고서 끓여. 그리고 좀 닦아야 돼. 양지, 아무리 양지래도 막 얇게 썰었더니 그래도 금방 물르네. 20분 삶았지 않냐? 엄마가 20분 끓여도 충분하네. 하나 먹어봤잖아. 네. 안 질겨. 얇게 썰으니까. 하나 먹을게. 불을 올리고. 좀 끓걸랑. 지금 이제 시끄럽다니. 간장을 한 수저. 국간장. 간장을 많이 안 넣어. 색이 검으면 좀 그래서. 근데 또 소금으로만 가는 이 간장 향이 좀 나야 맛이 있어. 나머지 간은 소금으로. 불이 세다. 나머지 마늘. 마늘이 하도 단단해서. 이렇게 떡살이 위로 이렇게 둥둥 뜨잖아요? 그럼 다 익은 거야. 지금 뜬 거야 이 정도. 이게 뜬 거잖아. 그럼 이제 파놓고서 마무리하면 돼. 어이구. 이제 다 됐어 이제. 이 떡국은 양지가 제일 맛있는 것 같아. 국물 내는 거. 근데 양지를 덩어리로 안 삶고 이렇게 얇게 썰어서 끓이니까 시간 오래 안 끓여도 괜찮겠네. 자, 이제 불을 조금 줄이게 한 거야.